언제나 함께 있었음 해 모든 게 라통하니까 Feels like daydreaming 너와 있을 땐 난 I love my life 사라지지 마 나의 전부 그 chemistry is like no other too 힘들었을 때마다 늘 함께했던 너 눈이 마주쳤던 그 순간 생각을 공유해 우리 둘 사이의 텔레파시 바라보고 있는 날과 I know where I know where Can I find someone like you 한눈에 알아 내게? 너의 텔레파시 내게? 다음 영상에서 만나요. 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 언박싱으로 보여드렸던 자라의 데님 스커트를 한번 착용해봤어요. 여기에 블랙 코튼 탱크탑 받쳐있고 실버 주얼리들로 한번 포인트를 줘봤습니다. 가방은 제가 좋아하는 빈티지 가방 다시 착용해봤고요. 혹시 사무실 안이 선선할까 싶어서 블랙 셔츠도 같이 들고 나가보려고 합니다. 그럼 전 이렇게 입고 다녀오겠습니다. 다음 영상에서 만나요. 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 만나요. 안녕. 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 다음 영상에서 만나요. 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 여기에 제가 빈티지로 구매했던 목걸이를 뒤집어서 좀 짧게 착용을 해봤어요. 귀걸이는 컬러감을 맞춰서 같은 골드 컬러로 한번 착용해봤습니다. 여기에 밝은 컬러의 부츠 착용하고 가방은 동그랗게 말아서 이렇게 작게 한번 연출을 해봤습니다. 그럼 저는 이렇게 입고 나가볼게요. 다음 영상에서 만나요. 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 다음 영상에서 만나요.